លោកអ្នកនាងមនស្សាវត្ថុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំកែសេចក្តីសូមជូនកម្មវិធីសារបស់វត្ថុខ្មែរពិភពលោកសម្រាប់ថ្ងៃអាទិត្យ 5 ខែផលត្របុត្រឆ្នាំរកានុប្រសពុទ្ធសករាជ 2005រហូតដល់ហុកសិបមួយត្រូវនឹងថ្ងៃទី 10 ខែកញ្ញាគ្រិស្តសករាជ 2017លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងបានស្ដាប់នាទីសិភើមេគីឈ្មោះទៅកាន់សោកនាដកម្មនៅ
ោកគឹមច័ន្ទវងនាយទីនិន្ទ្រីរៀបរៀងដោយអ្នកស្រីសិង្គតចាពីប្រទេសបារាំងបន្តមកទៀតនាយទីសិភើរឿងអង្ការជីណូណានិពន្ធដោយលោកជ័យទៀងនិងអានជូនស្ដាប់ដោយលោកសានសវិតតមកមាននាយទីកំរងទស្សនៈលោកបណ្ឌិតកែមលីរៀបរៀងដោយលោកនួនសុវាងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាយទីពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតចាហើយជាបឋមនេះសូមអញ្ជើញលោកនាងស្ដាប់នាយទីសិភើមេគាឈ្មោះទៅកាន់សកនេតកម្មនៅកម្ពុជារៀបរៀងដោយលោកបណ្ឌិតយឹមឆេងសូននិងអានជូនស្ដាប់ដោយលោកសានសវិតចាសូមអញ្ជើញស្ដាប់ដោយនាយទីបលូននាងមានស្ដាប់វិទ្យុខ្មែរពោលលោកទីគ្រប់ប្រាប់អានតើទីនេះខ្ញុំសូមបន្តអានសភៅរឿងមេគាឈ្មោះទៅកាន់សោកនិន្នកម្មនៅកម្ពុជារបស់លោកបណ្ឌិតយិនឆេងសូនដែលកាលពីថ្ងៃមុនខ្ញុំអានដល់ត្រង់នេះបាទចំណែកឯផែនការសន្តិភាពដែលហៀបតែនឹងសម្រេចទៅហើយខាងលើជាផែនការស្នើឡើងដោយឯកអគ្គរដ្ឋទូតបារាំងនៅក្រុងប៉េកាំងឈ្មោះអេចែនម៉ូណាកដែលតាមផែនការនោះសម្តេចសៀនុនឹងវិលមកកម្ពុជាក្នុងឋានៈជាប្រមុខនៃរដ្ឋាភិបាលឯកភាពជាតិ National Unity Government ដែលតាមរយៈនេះវានឹងនាំមកនូវការចោះចូលភាគច្រើននៃកងទ័ពខ្មែរតស៊ូនេះឯងប៉ុន្តែគួរឲ្យស្ដាយផែនការសន្តិភាពក្រោយនេះមិនបានស្ដែងជារូបរាងឡើយប៉ុន្មានថ្ងៃក្រោយមកពួកខ្មែរក្រហមបានដណ្ដើមអំណាចនិងបញ្ចប់ជីវិតរបបសាធារណរដ្ឋខ្មែរបាទហើយតទៅនេះគឺជាជំពូកទី14ស្ដីពីការឡើងកាន់អំណាចរបស់ពួកខ្មែរក្រហមនៅថ្ងៃ17មេសាឆ្នាំ1975នឹងការចាត់តាំងរដ្ឋអំណាចការប្រយុទ្ធចុងក្រោយភាពទន់ខ្សោយនៃការគ្រប់គ្រងរបស់របបសាធារណរដ្ឋខ្មែរជាឱកាសល្អមួយសម្រាប់ចលនាកុម្មុយនីស្តខ្មែរបន្ទាប់ពីអន្តរាគមន៍យោធាផ្លូវអាកាសពីសហរដ្ឋអាមេរិកបានត្រូវបញ្ចប់ជាពិសេសនៅពាក់កណ្ដាលឆ្នាំ1974បកកុម្មុយនីស្តកម្ពុជាយល់ថាជាឱកាសល្អមួយដែលចលនារបស់ពួកខ្លួនអ្នកដឹកនាំខ្មែរក្រហមសម្រាប់ធ្វើការពិនិត្យនិងរៀបចំគ្រោងការដើម្បីវាយផ្ដាច់ព្រាត់មួយបញ្ចប់អំណាចរដ្ឋាភិបាលក្រុងភ្នំពេញជាស្ថាពរពួកគេបានតាក់តែងយុទ្ធសាស្ត្រសរុបទ្រង់ទ្រាយធំទូទាំងប្រទេសដូចខាងក្រោម1វាយទន្លេមេគង្គក្រោមដើម្បីផ្ដាច់ស្បៀងនិងផ្លូវគមនាគមន៍របស់សាធារណរដ្ឋខ្មែរ2វាយជំវិញក្រុងភ្នំពេញដើម្បីធ្វើឲ្យទីក្រុងនេះស្ថិតក្នុងភាពឯកោ3វាយលុកលើទីរួមខេត្តមួយចំនួនដែលរដ្ឋាភិបាលលន់នល់នៅកាន់កាប់នៅឡើយ4វាយសម្រុកព្រមគ្នាទាំងអស់ដោយមិនធ្វើឲ្យកងទ័ពសាធារណរដ្ឋខ្មែរអាចចល័តធ្វើអន្តរាគមន៍ជួយគ្នាបានគួរក៏សម្គាល់ដែរថាការស្រូតរូតរំដោះកម្ពុជាឲ្យបានឆាប់ដោយក្រុមអ្នកដឹកនាំចលនាខ្មែរកុម្មុយនីសក៏ជាផ្នែកមួយទៀតនៃយុទ្ធសាស្ត្រទប់ស្កាត់អធិបតេយ្យនិងការគ្រប់ដណ្ដប់របស់ពួកវៀតណាមនួនជាបានចងចាំថាពួកអ្នកដឹកនាំវៀតណាមកុម្មុយនីសបាននិយាយប្រាប់ពួកគាត់ថាមិនបាច់ខំប្រឹងវាយរំដោះក្រុងភ្នំពេញទេវៀតណាមនឹងមកជួយរំដោះទីក្រុងភ្នំពេញតែ24ម៉ោងឲ្យបានកាលណាគេដណ្ដើមបានក្រុងព្រៃនគររួចរាល់ហើយសូមភាគីកម្ពុជារកតែមនុស្សជាអ្នកចាំនាំផ្លូវបំណោះបានហើយផែនការយុទ្ធសាស្ត្រខាងលើបានត្រូវអនុវត្តតាំងតពីថ្ងៃទី1ខែមករាឆ្នាំ1975នៅក្នុងខែមិថុនាឆ្នាំ1974គណៈភូមិភាគពិសេសដែលដឹកនាំដោយវ៉ុនវេតដែលធ្វើប្រតិបត្តិការតំបន់ជុំវិញក្រុងភ្នំពេញបានបង្កើតកងពលលេខ12ឡើងដោយប្រែក្លាយចេញពីកងវរៈសេនាធំលេខ267ឆ្លើយតបទៅនឹងយុទ្ធនាការវាយលុកជាយុទ្ធសាស្ត្រចុងក្រោយនៅដើមឆ្នាំ1975គណៈបញ្ជាការកងពលលេខ12
บ้านสหการจมวยกองกำลังดมบอนมาไพ่ปรำหนึ่งกำลังผู้มาเพียบโบเปียบังกาจีกองแวะร่วมตนเลเมกองรูดขี้บ่าวกาเวลุกเลอสมอรภูมิเนี่ยเลื่องออมสำนอหนึ่งดองตนเลเมกองและจีจระเศรษฐกิจดอสำคัญหนึ่งจงกลายในระบอบสาธารณรัฐขมาย กองเวรศนาทมรวมตนเลเมกองเมียนใบกองเวรศนาโต้ขนุ่มเมียนเวรศนาโต้เล่ยมารวยมาไพ่ปรมปีเจียกองไอกระเพียบกำเพลิงทมหนึ่งกองเวรศนาโต้ปีเดียดเมียนมุกเนตีกาเปียซันเดซอกดอลกองกำเพลิงทมหนึ่งเวชเหมาะขบวนเนวีดักจินจูนตำหนิงหนึ่งกระพรมเสวจังปีเวียดนามขังทบงปรากฏกองอ่อยกรองพรมปิงไงตีมวยแคมเมซากองเวรศนาทมรวมนี่ บานสำหรับบํานองของการกัดพระดักจังสรงเป็นอ้อยเมียนในเวียจ๋อตามดองตะเลเมกองติดลายได้บานเวกันกับเนี่ยเลื่องยุทธศาสตร์ที่มวยบานสำหรับเจรณากรมนี้กัมพูชีเชียนตะเฟอร์กาเวกดาวเบลรัตเทนีในปั่วซาเทียนารัตขมายการรุปต่อที่กรองพนมเปงจะการร่วมจำหน่ายระบบกำลังตอบภูมิเพียเนียเนี่ยได้บานก่อสร้างไอ้บานทมถอดตั้งแต่ปีบรรดาชนะมาปันประมวลร้อยจัดซับหนึ่งกล่าวเมา มาตัวใบจีกำลังเติบระทาพิบาลหล่นหนอจ้องอันบันเตจเมนบันเตะเกตรกากำลังประยุทธ์ทมบังกู้มวยดำใบเวสังกรุปได้ชีวิตระบอบนี้ครองกาเวลุกกันกับครองพรมเพ็งจะจงกรายนี้ปวกขมายกระห้องปรากองตอบรัวครุ้นครองจำนวนดอกจราอันระโหดอกเชียงประมุ่ยมือเนี่ยดาวเรียบจำจะกองไอกระเพียบจำนวนมาร้อยวรรษนาโตยอังกระเพียบประยุทธ์ตรงนี้ มาปีผู้มาเพียอดดอโบเปียนิรดัยหนึ่งผู้มาเพียปีแซ่พองได้ดับบันขดาวพนับดับบันชีกรองมุนนี่บันเตะรุ่ยตาหายดิฉันเองผู้มาเพียสเตอร์ตาต่างอ้อบันร่วมจำหน่ายนครกาเวสันทุบได้ดังเฮิมตีตังโชจงกราวในระบอบสาธารณรัฐขมายเลือกเล่นแต่ผู้มาเพียไอซานนึ่งเปียหยอบเจง แต่ประมาณทั้งไงมุนทั้งไงที่ดับพรมปีไคเมซาชนะมาปันประมวลโดยจันสปรัมกองตอบขมายกรมนี่มาปีผู้มาเพียโดยเป็นเจ้าขังเลอบันเกียบสังกัดหนึ่งเวลุกโจลที่กรองพรมเป่งตามหมกปลุ้นข้อข้อเหนียแต่ทั้งไงที่ดับปรัมไคเมซาสายบรรทัดกาเปียที่กรองนี่บันเต้าเวียตำลุกรองตาขมาวดัดเจ้าจำนวนยุทธศาสกาเปียพิคังตะบงรัตเทนีพรมเป่ง บรรเทาการตอบขมายกระห้องดันดามกันกลับบ้านในทุกไงที่ดับประมุ่ยไคเมซาให้บรรทอรุ่นหมอกเจิ้งสมดาวเมาบ่าวถนอลตำนานขณีนี้กรองพนมปิงร้องกลับกำเพลิงท่อมตะกองตัวกอมมินิขมายพลาวโจรโหดอลเรียตรีไงที่ดับประมุ่ยไคเมซาให้ในทุกไงดาวนู่เคลียงสต็อกเปรย์อินเทอร์เน็ตระบบรอดนอริเซกายก็ร้องกลับกำเพลิงท่อมหนึ่งบานแช่บังกอเจ็บสายขมูลขมันตะเลือกกะ เนี่ยเพียขังเจิ้งกรองพรมปิงสำหรับขณีหนึ่งแกมเนียกุมปิติกรองนี่หมอกกันอากาศเย็นอธานโปจินต้องบรรเทากัดพลายอรุ่ยจะใส่ตาเฮยจำนวนกาเปียกรองพรมปิงรวมกันแต่โตยไอกาประยุทธ์ต่อยพุทธลเรียงกองทัพดาวนาเรศาเพื่อได้เพียบจำพวกระบอบสาธารณรัฐขมายหนึ่งกองทัพขมายกระห้องการเมียนเอาจุ่มกาดงไปเนื้อบามเป๋อกบาลถนนหนึ่งขมายตัวโก พฤกษ์ไงตีดับปรมปีเมษาสเพียบกาหะสงบสงัดดาวิเกมินลือสโนในกาประยุทธ์เนียหรือสโนกรับกำเพลิงทอมรกกัดโดยกาปีมาเซลหรือปียุบลายบรรทายกิเคินกองตอบรัฐาพิบาลบันบากรถกระจีรถยนต์หรือดาวทมายจึงโจมหมอกนองตีกรงคลากระเมียนดาวตรงใจซอผู้เกดะกำเพลิงเจ้าหนึ่งพโดสมเรียบมเปะโกเจือกำโนตามกันหลายสาธารณะมวยจำนวน ไอ้เถื่อกากิดคล้วนดอยเมนไออองเมนยูปันมานกลายนุกองตอบขมายกระห้องน้องสมเรียบมเปะจรานปวกเมาเปะมั่วขันตับหนึ่งสบายเชิงกองล้านหรือคลาเชิงตัวเตะบังกอกระมาคลาหมูเชิงขาวตรำจุงกว้างหนึ่งเมียนอาวุธกรุบใดเพียจรานการอาวุธอากาใส่สับปรมปีอัมดับประมุ่ยหนึ่งเมียนกันเบสะซับหรืออัมจัดสับประมุ่นมวยมวยพอง เนาตรุงหรือจังแก้เมนกรอบกำเพลิงเจียกใส่ไข่หรือจรอขนองกาตูเชียบานเฟอร์ดำน้าจะกรมโจลติกรองพนมปิงตามมกปรวยเรียงเรียงคลุ่นกองทัพผู้มาเพียบโบเปียเถื่อดำน้าโจลกรองพนมปิงตามเผาเจียดเลยมุย
องทัพภูมิภาคอดอทุ่งดำนาโจลตามพลเจลีประมุ่ยสอบคณีหนึ่งกองทัพภูมิภาคไปจำโจลตามพลเจลีพรำจำนายทัพมาปิดภูมิภาคนิรดัยปราบพลเจลีใบหนึ่งเลยบุญดำนาคณีนี่กองทัพภูมิภาคพิเศษก็ทุ่งดำนาโจลนุ่มเป่งตามพลเจลีมาไปมุ่ยพลเจลีปีสถานีวิทยุสตึงเหม็นเจยหนึ่งตามฉบับเปิดรวมจมุ่ยหนึ่งกองทัพภูมิภาคบุปผีประหารเจียนมองปรมใบเตาปรมใบสามสับเนติกองทัพขมายกระห้องบันทึกดำเนินโจตามวิทยเนียนี่ดอลกันดาลกรงพรมปิงหนึ่งสวากุมได้ประเจียปรัดขมายจ้าได้จองเคยกองทัพปรมดอได้ก็ได้รีเรียเลี่ยล้ำจมูกก็ได้บารมประเจียจนมือจำนวนตามด่านสเพียบกาตามระยะวิชูจีดได้พลึกนุ่มสายรออาโรอุลข้อธรรมดาเราประมาณมองดับบันทึกเกลือโซการประกาศตามวิชูจีดได้อดัมเสนไม่ซีจอนในทีเห็นมันเนี่ยในอเกสนาธิการฐานกองทัพบานอัมพีวเนียวไอกองทัพสาธารณรัฐขมายดาอาวุธนังเรศาเพียบสงบสงีมได้แม่ดังนำรบกเกกัมพงแต่จอจ้าจะมวยปวกขมายกูปะเดปะมาคางตีดตามวิชูจีดได้เกลือไทม์เตียธาเมียนกากันชอตเตียงมีโครโฟนปีโลกไม่ซีจอนไอ้มนุษย์มาเนี่ยดาวตำน้องเชื่อไม่ก้าวอีนามมาเนี่ยในกรมเนี่ยเนี่ยบันไซประกาศตามวิจุดอยสมเด็จแบบกำหังท่าปุ่มเมียนกาจอจาที่จุกใจนี่ปุ่มเมนบ้านในกาจอจาที่วิจิรัตพอลในกาบูเชียสั่งหนึ่งชิมจมุ่ยขึ้นในกาตัวใจจุ่มเนี่ยเรือระบอบสาธารณรัฐขมายเพียร์กายสำคัญมวยระบอบองกาปฏิวัติกัมพูชีคือกากำจัดเจ้าเนาอดิษฐ์เนี่ยดังน้อมในระบอบนี้มันตรายจันทร์ขั้วในระบอบสาธารณรัฐขมายมวยจำนวนเป็นบานดังฉบับปีกาวิวัฒน์ในสภีกาขังกล่าวไล่หายพี่เยี่ยมและซาจุ่มเนื้อตกเจ็ดเลอสำแดงระดมเสียนุธาเปรียงหนึ่งเมียนอำนาจเรียบจำเมียนสันเดเพียบในกัมพูชีตามแผนการโดยดาวอเมริกหนึ่งเจนบันพร้อมเพียงปีมุนหรือก็อย่างหายสวายโรคการชกบังคณีระเวียงเพียกีจุ่มล้วหนึ่งเตยอำนาจได้เรียบร้อยตกมาเมื่อคางตีดเมียนสมดังระดมเสียนุเชียมหาแม่กุเตยต้องสละกาอันจุ่มปุ่มติดตะบุญในเรื่องมีกีชพวกตะกันเศร้ากันในตะกรรมตะกรรมไปจีรบอลโลมันเด็ดยินเชิงโซนตามในเส้นบาจำแข่งกล้าวหนึ่งเลิกโยกเมาอันมันต่อสำหรับไงในสมองคนโดนในนี้มาตามสตับหนึ่งจุ่มเรียบเรียบว่าเรียบสัวโลนในนี้มันจะสตาร์ชูขมาปีพบโลกจะตีกระปรับอ่านเอาขนองในตีอ่านสเปอร์เรื่ององกาเจียโนนาบอกใหญ่เตียงหรือเนี่ยใส่กึมทีอุ้ยไงนี้ยำส้มยำเรียบท้าเราสอลแต่ปีชมพูเทียดก่อนหนึ่งจับหายคือชมพูที่มาไผ่ใบหนึ่งมาไผ่บุญมากาลปีไงจันชมอ่านดอลตรองกาสำหรับเจ็ดเอร์บอกยี่เตียงหนึ่งดำโกนถึงปีเต่าเนาประเทศที่ใบคือเต่าประเทศบรังประโกนมาเนี่ยเนาไอ้นอสับหายตายดำใบโซดำนาเต่าจำใบเต่าก็เหาะกีธาเกิดคือจะยุ่นปีโปรเปโนองกา ACR เอาอาทิเพียบแต่จมพัวจนเพียครุนยุ่นหนึ่งเหมือนเมียนกาตะตัวจนเพียครุนขมายเอาทัวดำนาเตอประเทศที่ใบลายตะตรำนกนองจุมรุมนองจันนกเลือตึกใดขมายหรือก็นกตามจุมรุมเซมเซนตามบันไดปรุมได้นบ่ามาสมอ่านบันเต็กนกจงจมพุตีมาไพปียี่เตียงยุบบรรดาทั้งโอบรรดาเอาเทวดาโลกเกยการเมาจิตขมายให้ระไว้ก็อภัพเลยตาทั้งไงสายตาเจียอย่างนาตัวติดตาขย่มเตาสมรักอย่างโดยมันได้กำปองแต่ปลุยควายควอลสับแต่เพียงมวยเมย์อย่างท่อมก็เทเลมาโดยกิจจตึกตาขมายต่างนุ๊กเวทเนียอย่างน่าเพิ่มสายลางเพียงมันตันได้กระพองสับแต่กระกำเพลิงท่อมระบาดโดยเพลาเมามาดองเทียดซาจิตไม่เลือประเจจนขมายน่าเลือประเทศใดไทยเลนพงพางถวยขมายออสังคมถวยขมายชอบสไตล์ชอบสระนาฮาลาฮาไลตึกใดกัมพูชีลำใบจะแจงไอพอดกรสนาดอจังไรนี่ยี่เตียงชอบเรียเรกให้สำหรับจัดเพียมท่าเราแต่โพแผนเงี้ยเอซีอถ้าเกิดจะยุ่นเราเติมหนึ่งกิจเจ๋งมาปีกัมพูชีกล่าว
บาดหายต่อตะเตียนนี่คือเจียจุ่มปุกตีมาเผยใบเตียงโจจุ่มรุ่ม NW9 ยีเตียงจูบบุยทันหมิงยวนฮานอยเมียนกุมโรงกาพลัชมัวรัตเทนีพนมปิงหนึ่งคายเนียนเนียยีเตียงโจจุ่มรุ่ม NW9 อาจารย์เมนกรันตายยีเตียงเป็นเจ้าท่าเกิดเจียจุ่มเพียม ก็มีอนุเพียบดอกคลั่งคลาสับแต่องกา ACR รถแขวนได้แขวนจึงบรรจงลานลองโรเวอร์มวยเครื่องบอมเอาตัวยุ่นแคลงคลายดักนำเจ้งปีสถานรถโลเกชพอตจุมรุ่ม NW9เจียบันตอน นั่นเลยลานเมียนยุนคลายคลายปีโกรซาเตียตอังกุยรองจำจิสระเป็นนุปเจจวนขมายได้กำปองเตารงกรอดอยโบดอยดังบังสำหรับลูกกระเลยเคยจนเพื่อครวนต่างดับเนี่ยเมียนเวียสนาเมียนลานลองโรเวอร์หมอกตัวตัวก็รถชูชอนำเครื่องหมอกซูปอดเมียนจังดังท่าเธออย่างไม่บานจะเมียนลานหมอกดักนำเจงปีสมอรภูมิอย่างนี้ปัตตาปุโถเอยยุนคลายคลายต่างดับเนี่ยนี่ชอบเจนเยคมายแต่หายครุบครุบเครื่องกระวีกระบาลโดยชายท่าหงเบียกหงเบียกมันดัง มันดังเต้ร้านนี้เมียนแผนงเงียเอซีออร์ปีเนี่ยบากบอจะเจงปีกลายกรดหนาหนุ่มเต๋อร้านกระปงบากบออย่างเลื่อนตะมุกยีเตียงเฉลียดบังเรียนโกนตั้งปีเอาใจเปียยวนสำคัญสำคัญคลาคลาโดยเจียสมเพลิงสมอบากอังกอบากบายเต๋อบังกวนมองประหารเจียมวยรัสเซียเต๋อหายไงตีมาเพย์พรมปีแคมิทนาชนำแปดซับ ล้านหมอกชบจอดนมุกจุมรุมNWIเพียงเงี้ยACRก็หาจนเพียครวนต่างดำเนี่ยนู่จอกปีล้านรวยนำบรรดาเตาประกอบออยโลกสะใบเจียไทยได้เจเนตตัวโคตรเต้าจุมรุมคณะกรรมการบัญชีดอลยุนแคลงคลายต่างดำเนี่ยเอาโชว์ตามกรุซาเรียงเรียงครวนกรุซาตีมุ่ยเมียนแต่เอาปุ๊กเจียดิดอนุสเนไอเมียนโกนไซเมเนะหนึ่งโกนโปรปีเนี่ย ดังอ๊อกเนียเมียนสมบลขมาวบันเต็งคณะกรรมการจับอารามสองไซท่าเจคไม้ก็จับดานฟัวแต่มุนเกษาซัวปิซาวยางและลอนบรรทายเจเวสนาลอนะกรุซานิเติมเมาปิคายสกเตียงกัมพูเชียกราวมเตียงอปุกเตียงโกนเยเพซายวนโดยวนกรุซาทิปีเมียนมาได้ในโกนไซปีเนี่ยโตยโตยพระใดระบอกว่าเจอาเดตซาสตราจาเพียครวนตะเนอประเทศบรังมุน กันในเยปิสายวนเขมียนตัวเขมียนตัวจำนายโกนไซปีเนี่ยโตยโตยขณะกรรมการเขมียนสะสัวไว้เต้รู้ดอกรูซาเยตียงเมียนอนุสเนไอยวนขังตะโบงมาเนี่ยชมวงเหวียงวันคังสมาจัดสมซัวปีสาวโรเวลือทายเยตียงเมาปีสรกตะเก้าได้จีสรกกำนัดระบอบเวียได้เป็นวิเยตียงชายตามสมนัวท่าเกิดการนคุมเพื่อหึงสรกตะเก้าขาดเกลง ชายบ้านตาปนก็รุ่งยี่รุ่งยัวบรรทัดตัวเตี้ยเลงการรบบารมจมพัวโกนเพราะดับประบายชนำหนึ่งโกนใส่ดับพรำชนำได้มันแจ้งเพื่อสายยวนไม่หมัดซะเหวี่ยงวันข้างอย่างไอ้ขนองเยี่ยเตียงลวงโลมท่าสมัยกุมเพยเยื่อมาดอจมรุ่ม NW9ให้ยังรวยตุกเวทเนียให้ชมสนญาช่วยอุปถัมภ์ไม่ชมการนคุมตับซึนจับปรุ่มประตูเพื่อหึงนักชมสกอลชบานะ ในชนะเขียงซัวไม่เหมือนมาเตียตาตาไม่หนอภูมินาเยี่ยเตียงชายถ่าเขียงการหนอภูมิตรามเหมืองวันคันสับแต่อสองใส่ก็ชอบซัวแต่ตรำหนึ่งคันก็บรรดาเยี่ยเตียงหนึ่งโกนต่างปีต่อการแคลงต่ำกอลไอวันแล้วองการมนุษย์ทว่าดาวเอาไว้ใจชนางจานสลับเปรียจนเตลมุ่งพุยรวยนำต่อการกันไหลมวยต่ำหงปีไม้บุญจุ่ง เมียนตาดมโบเดกตอเดย์ประกอบออยไม้โกนยุนคลายคลายสำนักเนาจุมรุม NW9แทนอลเลอร์ตึกใดกัมพูชีนครองเปรย์ดัชสยามจับสนามพลัวดาริชกาไทยจีสำหรับสมกลปรุ่มแดนขมายไทยจุมรุมนี่เมียนประเทศใดประหารปีให้ตาเมียนตีเฮียนไทยมุกกายสาหาวโชว์ปัดจุมวิ่งจำง่ายปรำแม่ปีมะเนะเติมมะเนะจนเพียครวน ดาวสำนักนครจุมรุมนี้เราเกิดจัดตุกทาเจียจนจับคุมโรติเฮียนไทยหาเหมือนเอาได้เจ๊งปีจุมรุมจะได้ขาดนเปรนุ ACR สันนิษฐานทาจนเจียยวนนครจุมรุมนี้เมียนจำนวนดาวเต๋อบุญปันเนี่ยดาวอุปถัมภ์ตมนุกบำรงกรุ๊ปแบบย่างปีสำนักศาสนาคาทอลิกน้องมวยไงใจบายหมอโฮปีเปิล
นึ่งตึกจำนวนบุญลีดมาเนี่ยจำรวมนี้กิจใจตายบะไรจำนวนลุยจุดจานง่ายเติบดังถ่าเมียนย้วนคลายคลายอย่างจราอันสำนักนักน้องจำรวมนี้ปีโปรยเตียงตายแต่เคยสะใบเจียไทยดัดตัวคอเตาจำรวมตายแต่ชั่วประกายอย่างตั้งสอสายก็คำทมิงดาบแทงเงี้ยเอซีอ๋อได้เจเนตตัวคอเตาดักจนเจียย้วนมากันจำรวมนี้เปลกนากรรมกาฮาวเทอร์เต้ยวนคลายคลายมันแจ้เพศายวนเลยยเตียงก็โลบลวยดาซัวสกตุกเนี่ยตรงนู้ดาวนิเยเพศายวนคลาขมายคลาเติบดังท้าเมียนยวนคลายคลายอย่างหอยนะก็เจียงเปะกันดาวได้เพราะพิชนามาปันประมูลโรยจัดสปรัมเมียนจนเจ็ดจันคลาเจ็ดขมายแจ้เพศายวนคลาเป็นแต่เยี่ยกองโจรมาสลดขมายประมลอันกจนยุนการนสลดขมายนำยกตุเละตุกในประเทศเวียดนามพวกนี้บรรลำคล้วนเพื่อจะยุนเพื่อคล้วนเต่าจมูกรู้ดัชนามาปั้นประมูลโดยจัดสับประมูลแปดซับก่อนนำครัวซาตลอดมากันประเทศขมายวิ่งสำหรับแต่พเนี้ยประเคยยุนฮานอยโจมาเรียตบาดเปียปิงประเทศขมายตะวิ่งเติบครุกครุกเนียไอสันนิธานธาองกาอานามึกคือยุนฮานอยปีพรอกน้องชนะมาปันประมูลโดยจัดสปรัมกรมนี้บานเคยองกาอนามึกสำหรับขมายอย่างวัววีได้พัฒนาขมายมวยนโกดามินตันดอลเวนสลับเราองกาได้เงยเชิงชาวทีลุมเนวดาตัวเด็กเปียวิลเปียเปรย์อัดบายอัดตึกตุยตัววิ่งเปลวจมูกขณะนี้ยวนฮานอยโจมกันประเทศขมายประมูลและนักจนยวนเป็นจำนวนปีสายเนี่ยยกตัวเลือกตุกแนวไอประเทศเวียดนามเมียนล้านเมียนกันโนดสันดาวตุกทมทมจีอย่างสู้พร้อมดังเมียนใบตึกกรุบกร่อนละกรมนี้เวลมาดาสกหมายสับตะชั่วประเทศกาลใบยวนฮานอยปราสเนียเจ้าพลันบังอากอสำหรับอย่างสาหาวกำจายมือเลยติดโดยฉะนั้นกรุบกรุบรูปเคยถ่ากาลใบระวังกาอานามึกในยวนฮานอยเจงแต่ปีประพบแต่มวยจมวยเขี้ยกรุบกรุบรูปเมียนตีปึงข้อโคจัดอสังคมก่อนน้ำครูซารถระโหดมาดอจุมรุมนองจันเมียนบำนองโจกันจุมรุมข้าวอีดางประเทศไทยรู้ดังท่าเอซีอาร์ตัวจนเพียคลุ่นจนเจียดยวนเจียอาติเพียบประชาชนทั้งนู้ก็สมรจัดยกสินเจียดเจียยวนมาดองเตี้ยเต้าตามเปียจ้าจ้าดำนาท้าครูกาสะโคยยวนมายางเตี้ยคือขมายกัมพูชีกราวมเจไปใส่หัดเด็ดเมติเฮียนอเมริกันดาเตายวนฮานอยจับนำเตาลดดำดักนอหรือดักกุกนองระยะใบชนำลูเมียนเวสนาเซสราลนรัวบานเวลตรับมาการตีลมเนาภูมิสกวิงก็เตายวนฮานอยคลำเมือกรุบนังแฮมอสังคมก็รถมาการประเทศไทยรูมาดาประเทศไทยไทยสตับการสันตเนียเพศาขมายกัมพูชีกราวมไทยโยลจรรำท่าเจยุนก็เป็นจูนยุนจมูกนี้บอกกันจมรุม NW9 เมียนจมนวนบุญรอยเนี่ยเมียนโบโดยจมนวนบุญรอยเนี่ยดาคลาจะจารจนรบยุนฮานอยก็รถมากบังกับคล้วนขนองจมรุมนี่ได้จำนายจนเจยุนใส่จรัดสโลตรังเป็ดเป็ดและเพียคล้วนรถตามเพลาโกมาการประเทศไทยเมียนอปสะอย่างจราอันคือเต้ารถชลองกัดประเทศกัมพูชีดามีนโบโดยเยี่ยมระบาดอย่างหมัดจัดบาเวียจับบานเวียเวียทวยตรุณกรรมระหดดอสลับบาขมายกระห้องจับบานเวียเวียทวยบาปสำหรับเจ้าเมื่อเลิกเตี้ยลูกมาดาประเทศไทยไทยเวียทวยบาปบาใส่ใส่เวียจับนำโยกตรุมโลบรุ่ยสำหรับเจ้าบาเพราะเวียจับโยกตสมราชดูคออ้าวมันเจาะทนายมันจ่อโปรเวดังท่าปู่ยุนอ่อนนี่ตายแต่และเมียปิดตามทะเลข้ออาวหนึ่งเล็บและตุกนองกระเปียเมียนคลาตระปูเวียสำหรับเจ้าแถมตีดดิฉันกรุซานิมุยนิมุยดารถตามพลาโกตามประเทศกัมพูชีตำรำมาดอลจุมรุม NW9 เตาโรงกรอสลับจิตออเมียนกรุซาคลาตระเกสำหรับเจ้าอ้อมวยปุยร้องจำนำจนเจียดยวนตรำเตาปิดปิดได้เพียคลุ่นมาดอลจุมรุม NW9 นี้เมียนพรำเนี่ยคลายตัวเจียชกวดวอกวีปีเนะตัวเจียวงเวงนักบ่ายองรึงระบายใจเตียงเมียนบองโอนเจียยวนปีเนะอังกุยขนมองรึงเจียมวยเขี้ยโกนยวนมาเนะเตี้ยอังกุยกบ่ายนุปตะได้เมียนอายุสบายเขี้ยเอาว่าจังกวงตัวมุกในเย็กสับเซียวสับมันจะบ้าท่าเจียเพศาไปเลยสับแต่ใส่คลังคลังระเบียบริกวนเปรจีใจเตียงกระซัวตะโกนยวนทางใบเนะนุเจียเพศายวนถ่าตาโกนโกนใส่ไปเรื่องเอาไว้มาเนะชมบุยกำลงสลายล้างถ่า
พวกขยมนึกเคยจองเศร้าจะเรื่องอาขมายกระห้องเวียกายสหาวนะเวียสำรับแต่จีดบ่เวียแต่เปลี่ยนจูบยวนเวียกรุบคลายยวนโดยคลายคลาบุยกิมลงก่อนอีตีนเรื่องบ่เวียบรรทออตัวเตี้ยถ้ากาบิชนะมาปันประมูลโดยจัดสปรัมเนาเปลดาลองกาตัวตัวใจจุ่มเนี่ยเพลียมองกาบัญชีอาขมายกระห้องจับมาเอาขยมหนึ่งมาเอาอลก นำยกตัวสำหรับชาวพริมจะมวยนึงประเจียจนขมายนาคายตะแก้วยังวัววีบุยกำลองนี่เย่บานแต่เป็นนอกกับใบตะโรคบองวีให้นี่เย่เจี๊ยภาษาขมายท่าอาพุ่งให้นี่เย่เป็นต่อไปอันเต้าอันนี่เย่ยุนกาติเว้ยเย่เตียงพเนจรเปิดสายให้ก่อนนี่เย่เจี๊ยภาษาขมายตอบตัววิ่งท่าจูขมวยลงนี่เย่เจี๊ยภาษาขมายเจ้าชมสตาร์บานต่างอ้อบุยกำลองก่อนนี่เย่เรื่องระเบียเจี๊ยภาษาขมายจะระบุจะบอลจะมวยภาษายุนมันต่อตัดติด การบีบปวยยวนโจมเอาประมูลพวกขยมนำตะการประเทศเวียดนามขยมนโตยนะนอริยาเปิลเบชนำขยมก็รถมากันประเทศไทยเพื่อสายยวนขยมใจเป็นไตมันตัวใจเพื่อสายขมายขยมพลิกซึ่งต่างอ้อต่างเฮ้ยลงมันต่อตัดเตี้ยถ่าขยมเมียนบองปนเพราะใบเนี่ยไม่เอาขยมสลับเอาเฮ้ยบองทีมวยชมบุยทันมิงอายุมาเพย์เบชนำบองทีปีชมบุยทันพุ่งอายุประมูลชนำ นึกย่อมอายุปรมเบชนำจำนายอาลกอายุปรมเบชนำขมายกระห้องประมูลพวกย่อมต่างบุญเนี่ยบรรจุขนองกองจลัดบังคับอ่อยเถื่อกาต่างยุบต่างไงขนองคล้ายกะกระดาชนำมาเป็นประมูลโดยจัดสรรปีสับแต่เคยยุ่นจำนวนดับพรำเนี่ยโจรหมกกันกันลายพวกย่อมกับปงแต่เลิกตุนุตึกรวยเจงบัญชีขนองเนียมเจตุนางองกาบังคับอ่อยขมายกระห้องประมูลประเทศจนยุ่นแต่นักขนองกองจลัดต่างอ้อยปู่เวีย พวกขมายกระห้องคลายปัวยวนต่างดับพรำเนี่ยนี่ครั้งนะแต่ตัวกระรุบบัญชีดาวประมูลโกนยวนเคว้งเคว้งต่างอ้อบานจำนวนดับพรำปีเนี่ยแต่เมียนครวญชมแต่เป็นหนุ่มได้เนี่ยแต่เมียนอายุจานเจียงเก้คือบองมิงแต่เมียนเอกวดขมายกระห้องเตาประมายประมูลโรอังกอหนุ่มโฮบไอบานกรุบกร่อนไอเรจุนน้ำหนาปัวยืงเตาประเทศเวียดนามเสบียงเตาเรียบไอบานกรุบสำหรับใบปีเปล สำหรับจำนวนมนุษย์สายสำเนาลูทเวอร์ดำนาตัดดาวพรุ่งแดนยวนขมายหายยวนบังกับไอขมายต่างนู่นกับอาวุธขนงไดเซนรุ่ยเตอร์เวียบังกับไอขมายกระห้องสายไอวันบรรทออตัดติดสำดาวพุ่มไม่ลายเปลวใบทั้งไงตรังยวนบังกับไอขมายกระห้องตะรกตึกมาโฮบปัวเวียมันดังทานนัสโรยวนเมียนกระไลตึกไพรเมียนกระไลตึกสาบเต้เวดองตึกไพรมาไอปัวยืง ยวนเคยในชนอกกับบัญชีขมายกระห้องเอาขบ้าสมเปียสมโตปัวยืงพร้อมจังสไดบรรโตโดยสัตว์อีจังกือนึกเคยตรังกลายนี้เฮ้ยได้ปลูกยืงขยมนำขณีสายนู่นรวยให้ปลูกเคว้งเคว้งยวนตรงนู่นก็สายกัดกอบรรโตตัดติดยี่เตียงสู้ตะเคว้งยวนตรงนู่นท่าตาบองมิ้งระบายใจในเย่ขมายหรือเต้บุยทันพุ่งก็สายมาดองเตี้ยพร้อมแต่งสายท่า บองมิ้งแจ้งในเย่แจ้อ่านหนังสือเสียสอขมายฉบับแล้วนะนอกจากมาเป็นประมูลโดยจัดสบายกัดพร้องจวบบะดุบนสรกขมายพุ่งเตาอาคารในเย่ตรมนี่ได้เคยบองมิ้งบอกเวียได้โจมเอามิ้งลือคลาคลาพี่จงหงายก็สำลักมาโอนเพราะเวียแต่พุ่งเธอเหมือนดังก่อนในเย่บรรลับตะบองเวียท่าบองมิ้งอย่าอมเตียงแจ้งในเย่ภาษาขมายแล้วขนมจุ่มรุม NWU9มิ้งหนึ่งเยี่ยเตียงจองอังรึงบ่าวได้จิตคเนียจิตรานไข่บุยทันมิ้งรับอ่านสลังเยี่ยเตียงโดยมาได้บังการระบบเวียเวียนเยี่ยปรับเยี่ยเตียงจะโหหายท่าชมนึกนึกเต้ากลัวไอชงเอาหน้าท่าพวกไม้กระห้องกายสาหาวนะสำหรับไม้จิตไอเอ็ดเมตตาแต่ประตูตัววิ่งเนเปิลนาเวียจูบยวนเวียก็รุบสตับบัญชีโดยจะไหวมิ้งบรรทออตเตียท่า ลูกนำกรมขยมหมกดอลพูมไม่ลายหายยวนก็บ่มใบเขมยดับประมวยเนี่ยเจงดับใบบรรจุตะขนองกองจะรัดขมายกระห้องแต่สมาชิกกำติกสักได้พูมจะกระปอนไอ้ครูนขยมยวนบรรจุตะขนองสลาโยเทียเจียมวยเขมยเขมยอายุสบาร์เนี่ยจะจานปันเนี่ยติดในเกี่ยประมวลมาไปกรุบตื้อตีนสระขมายพวกนี้ใช้ขมายอย่างเจ้าเจริญเมียนสัญญาบัตรโดยขยมหรือปีนี้ตัดติด พวกนี้ต้องเจ็ดจังเวลโจสระขมายวิ่งดับใบซองสักเวขมายแต่เต้าเกนำเอาทัวปาตกรรมเวไม่เอาบองโอนเวกาพิชนำมาเป็นประมูลร้อยเจ็ดสับนพรุ่งเป่งรู้หัดเรียนเจ๊จับรับพักตึกสมบัติโยกสินเจียจิขมายเอาตีห่อจมพัวรูปชมนี้กิดดัชมัวเอาชมท้ามิดมัง
ายเกบัญเจปรับพวกขยมธาคือพวกเยอะนี่ฮะแต่เจ็บขมายทำไมเจียมจ้าตึกได้การปัจจัยเต้าอนาคตยุนฮานอยบานบ่มเปะสะเอขยมเจียอนุสนัยไตรเมียนเพระเจียเมกันกระดับโยธีขมายกระห้องแต่สมาชิกกำติสักได้ภูมิในจักรวรรดิอเมริกันมูลฐานอย่างท่อมรบปูนี้คือทัดนกบ่ายภูมิไม่ลายน้องคายกุมแพชนำมาปั้นประมูลโดยจัดสรรประมูลยุนฮานอยบรรจุขมายกระห้องกรมนี้โจตังมูลฐานเปียเป็นเปรย์ในประเทศกัมพูชีน้องจำนำปูนี้เมียนขยมพวงล้องหนึ่งล็อกและเต้าเกย์บรรจุมากันเปรย์เตะนึ่มขาดบัดดมบองมิ้งบรรเจียแทนเตถาปูขยมดาเวียงตามประเทศลาวประเทศไทยล้องหายโจมากันประเทศขมายโดยกัดตามเพลาสมงัดคือรุ่งพนมดองไรยูนานอยดังถาขยมแจ้อสอขมายเชลเชียเวียก็บรรจุขยมมาขนมจูปัญญวันได้เจียอนักจนยวนการนสุขขมายได้เจสเซนังยีขมายอย่างจุบานล้อแล้วฉันนำมาปั้นประมูลโดยปัสสับยวนฮานอยแต่งตั้งขยมไอทวีจิตจาระบรหอยเวียวิงสกิดเปลได้ยวนบรรจุมิดมังคือขยมไอตัวทวีจาระเกจนสุขกลบรอยมิดมังก็ลุยบรรดาอาพุงอาลงนังอาลกเจงปีองกาโยเทียขมายกระห้องรวยหายก็บรรดาขณีจูกันจุมรุมนองจันหายดัตรเกบัญชูนโจลกันจมรุม NW9 นี้แต่มาดองมิดมังมันเจ้าท่าเวียมันโจจัดบุญรายยูนฮานอยเต้โปรวินัยตั้งรังนะนโยบายบาเวียแซนกระลิกกระลิกงงงึดอันธกาเวียชนัยประเด็จยูนทวีจิขมายจำนายขมายเวียบัมใบอัตจิกรมกรมรวยเวียญูยงกรมนิมวยนิมวยอ่อยเซิบกาอ่อยเวียดิฉันได้สับไงระวังแต่เซิบกาขมายขณีไอ้ดำไปประกอบจัดจวายยูนฮานอยเม็ดมังสันนิทานถ่าองกาคือยวนฮานอยโปรเวียบันเคยเติร์ฟในถ่าขมายกระห้องคลาดนังกรุบบัญชียวนฮานอยโดเจียจวายนี่ขนมคายธนูชนะมาปั้นประมูลโดยจัดสรรประมูลบองโอนโปรเวียบันเคยเติร์ฟในถ่าองกาบรรจุโยเทียขมายกระห้องจำนวนประปีปันเนี่ยไอ้ได้โจลันเตะใส่เตรียมระบาดบดอยหายดัดเท้าบดอยมันสำหรับชาวคติกแนวขบายภูมิไม่ลายมิ้งบรรเจทามเจบรรจับเตียถายูนฮานอยบานเปรียงกลุ่มโรงกาปลายชมวรัฐนีพรมปิงนังคายเดนี้เจเพศายูนรวยต่อให้เมียนกอลบัยมุยได้ยูนฮานอยปราเอาเตี้ยห่อการนายูนจับขมายมาแนบบานวิโยมาสู้จุ่มลายบาจนโรงครัวนุชลายชมวคายเจขายขมายจนนุตรกิจาประกันท้าเจจาระจนระวังมังเติบหนึ่งหมอกดอลบานเจมันดังถักขายขมายตังนุเราเกิดโดรวยออกต่อให้เด็กชนะจนนู้เราเกิดคุมแข่งตุกสันมีเคยเด้สเนียดนี่ยุนฮานอยทัวร์ขมายคลายจบคุ้มตัวไปจะจังหรือเป็นจังอย่างนากระดาวขมายคลายจบคุ้มเราแต่บังความเจ็ดเฮาชัวขาดขมายนู้ตามยุนเวดะตารางปลายชัวขาดปีชัวขมายเต่าจะชัวยุนชัวขาดขมายมุ่ยรัตนีพนมปิงยุนเวฮาวท้ากรงโฮจิมินห์ปีกรงกันดาลวิหารตากรงเบนไตรใบกรงสวายเรียงวิหารตากรงลงอ่านบุญกรงตะเกาวิหารตากรงอ่านยางปรำกรงซีมเรียบอดอมเอ็นเจย์วิหารตากรงบิงตรีเทียนประมุ่ยกรงกระปงชนังวิหารตากรงเฮาหยางประปีกรงเกาะกงวิหารตากรงมิงหายประใบกรงเปรวิฮีวิหารตากรงทนหายประบุญกรงรัตนกิริวิหารตากรงงาบิงดับกรงกระเจวิหารตากรงซุงแบดับมวยกรงกระปองสาวหาตะกรงไฮฟงดับปีกรงกระปองจามหาตะกรงไตหนิงดับใบกรงเปรย์เวงหาตะกรงดงทับดับบุญกรงกระปองทอมหาตะกรงดงนายดับพรำกรงบัดดับบองหาตะกรงช่องน้ำหรือดานังดับประมวยกรงโพสัตหาตะกรงเตียงยางดับประปีกรงกระปองหาตะกรงเกียนยางดับประใบกรงกระปองสปือหาตะกรงคิวหลงดับประมูลกรงสตึงไตรงหาตะกรงผู้ขังหนึ่งมาเพยกรงมันดลกิริหาตะกรงดาลัดเมียนโปดเมียนคลาคลาเตียดลิกลืมออกท่าองกาบานบรรจุโยเทียดาสระลังสำดักเอานำโยกต่ออ้ายโบโดยบังสำหรับเจ้าเชี่ยบันตอบันตอนาตีกันนายเซมเซนเตียดย่างเป็นเตียดเปย์ยวนฮานอยโจลหมอกลุกลุยเรตบาประเทศขมายพริมคือนาคายแมกราชนำมาปันประมูลโดยจัดสับประมูลเวดดาเจอเรือโรคไมกระห้องเซซอลได้เจียเคียตะกอดาวสาหาวโคเคิล
ดำเนินสนาได้ทรัพย์สำหรับขมายเมียนเนี่ยทรัพย์สำหรับขมายขนมวยไทย50เนี่ยเมียนเนี่ยทรัพย์สำหรับขมายขนมวยไทย100เนี่ยเมียนเนี่ยทรัพย์สำหรับขมายขนมวยไทย150เนี่ยพวกนี้เราย้อนฮานอยนำยกตัวเลือกตุกในภูมิเปรย์ลิวสระกองเมียไข่กำปองจามเราย้อนฮานอยเมียนกุมโรงกาบังกาคีตกออาดกำบังโดยการจำนวนองค์การอนามึกในชนะมาเป็นประมาณ175หลังวิ่งเวลาชั่วท่าบังไอ้ปะเดือดวัด